네, 여러분 안녕하세요. 네, 저는 이 문화 콘서트 난장의 이 지나친 존재감으로 하여금 많은 사랑을 받고 있는 난장 지존 하현우라고 합니다. 반갑습니다. 아, 오늘은 말이죠, 두 팀을 만나보실 거예요. 네, 아주 멋진 팀이고 정말 이 자기만의 색깔이 정말 강한 팀이라고 할 수 있는데요. 오늘 그 두 팀은요, 이 국악과 그 블루스의 그 크로스오버로 음악을 하시는 이대희 씨와 최미령 씨를 만나보실 거고요. 그리고 이 경쾌한 이 펑크 밴드죠, 타카피. 예, 새 앨범을 들고 나온 타카피의 음악을 듣게 될 텐데요. 이 난장에는 이렇게 보시다시피 악기도 있고, 그리고 조명도 있고, 그리고 이렇게 관객분들로 해서 이렇게 꽉 채워져서 이 멋진 이 공연장의 그 분위기를 예, 만들고 있는데요. 이분들 음악은 이 스무카에서 그 하얀 여백으로 이 그림을 이렇게 오히려 그 여백으로 그림을 완성시키는 그런 느낌처럼 이 비움으로서 또 다른 체험을 예, 만들어내는 분들이에요. 정말 그 보기만 해도 어떻게 이런 악기들로 이런 공연을 할 수가 있을까? 전혀 다른 이 느낌으로 할 수 있을까? 이 장구와 그리고 기타라는 악기로 이 서로에게 자기가 스며드는 게 아니라 서로 각자의 그런 스타일과 그리고 그 매력을 발산하면서 동시에 이렇게 한껏 어우러져 있을 수 있는 그런 연주를 이렇게 하시는 분들이에요. 그분이 바로 이대희 씨와 최미령 씨입니다. 예상치 못한 만남은 정말 어떻게 보면 더 멋진 일이 아닐까 생각하는데요. 블루스 기타리스트 이대희 씨, 그리고 장구 연주자 최미령 씨 지금 만나보겠습니다.
쟤들이 하고 있는 거는 퓨전이 아니고 얼핏 보면 퓨전 같잖아요. 뭐 국악기 양악기 아닙니다. 국악은 국악만 합니다. 저는 가끔 그런 곡이 가끔 해서 저는 블루스만 합니다. 그 놀라운 어울림 제가 굉장히 우리 장단과 지금 블루스 음악이 굉장히 어울린다는 걸 설명을 이렇게 드리고 하는 게 좋겠다는 생각입니다. 지금 어울리지 않았습니까? 뭐 따로따로 놀았는데 같이 놀기도 하잖아요. 그죠? 그 우리 장단을 자진몰이 장단과 국거리 장단을 두 개를 설명드릴 테니까 제가 곡을 할 때 생각 설명을 드리겠습니다. 방금 한 곡이 자진몰이 장단. 그 장단만 우리 최쌤께서 두 장단 좀 보여주실 겁니다. 재직의 자진몰이죠. 그다음 제가 하고 있는 게 뭐냐면 블루스입니다. 이 여러분들이 많이 들으신 걸 거예요. 이렇게 치기도 하고 이게 블루스입니다. 가장 스탠다드 블루스인데 이것 어울림을 12마디만 보여드리겠습니다. 애들이 하고 싶은 게 제가 하고 싶은 게 이런 겁니다. 문화정벌의 시대가 우리나라도 이미 아주 많은 그 한류 바람도 있고 있는데 우리 것으로 정벌을 나가는 것도 좋지 않겠냐 뭐 그런 생각을 가지고 있습니다. 그래서 만든 곡이 장구 블루스라는 곡입니다. 여기에 우리 정서도 담겨 있고 우리 가락 장단 다 담겨 있습니다. 방금 나온 자진몰이 장단도 나올 거고 국거리 장단도 나오고 국거리와 이 블루스와의 어울림도 보여드릴 겁니다. 연주곡인데 조금 길 겁니다. 장구 블루스 하겠습니다.
장군은 구름 위를 건너 기타는 춤을 추고 장군은 구름 위를 건너 기타는 우울한 춤을 추고 장군은 구름 위를 건네 기타는 춤을 추네 우울한 춤을 추네
기타는 우울한 춤을 추고 장구는 구름 위를 걷네. 마지막 곡이 난이란 곡입니다. 난 뭐 발란을 일으키겠다는 곡도 아니고 그냥 동화 경명을 그리 기린 곡입니다. 아주 훌륭한 세계적인 우리의 정신이죠. 이 저평가 내지는 완전 무시당하고 있는 동학 정신이 제가 전 안타까워하는 사람이 굉장히 많을 겁니다. 저 역시 그 중에 한 명이고. 그 기타만 치고 있으니까 노래도 안 되고 이런데 기타 연주곡이나 하나 만들자 뭐 이렇게 가벼운 생각으로 시작했는데 만들 때 굉장히 힘들었습니다. 동학 그 창시자 최세우 선생님 사당에 곡 쓰면서 참배를 한 두 번 가면서 그 가면 용담쟁이라고 있습니다. 그 최세우 선생 그 사당인가 뭐 동학 성지입니다. 거기 가면 30만 명의 목숨을 하늘에 바친 그런 안내 문구를 보고 제가 한겨울에 펑펑 울었던 기억이 납니다. 지금 같은 세대에 동학혁명이 필요하다고 생각합니다. 그리고 우리는 언제나 동학정신이 필요하다고 생각합니다. 그 후반부의 동학정신을 제가 표현하고자 굉장히 노력한 곡인데 잘 전달됐으면 좋겠다라는 생각을 하면서 마지막 곡하고 물러가겠습니다. 반가웠습니다.
이제 두 번째 아티스트를 소개시켜드릴 시간인데요. 두 번째 아티스트의 그 주인공은 말이죠. 이 한국 펑크계의 이 나이를 먹지 않는 펑크 아이돌이에요. 타카피라는 밴드인데요. 이 타카피 하면은 저는 이 무조건 반사처럼 야구가 저는 떠올라요. 이 대한민국 펑크계의 그 태백산맥이라고도 이렇게 많이 불리는데요. 이 밴드의 음악을 잘 들어보면 말이죠. 우선 멜로디가 상당히 친근하고 그리고 이 젊은이들에게 그 에너지와 그 기운을 줄 수 있는 충분한 그 힘을 가지고 있는 그 라이브 실력으로서 그 힘을 가지고 있는 밴드가 아닐까 생각을 하는데요. 우리나라 저도 이 어릴 적부터 이분들의 음악을 또 많이 이렇게 듣고 자라왔었어요. 그런데 이번에 또 새로운 앨범을 발매했다고 하는데 벌써 데뷔가 14년 차래요. 네, 14년 동안 말이죠. 그 에너지를 가지고 이렇게 공연을 하는 것도 정말 그게 쉬운 일이 아니거든요. 맥 빠진 이 시대의 청춘들에게 자신들의 음악으로 맥을 짚어주고 싶다. 네, 그런 마음으로 이렇게 음악을 한다고 하네요. 오늘 이 언제나 에너지가 이렇게 넘치는 이 타카피 분들이 오늘 난장의 무대를 어떻게 또 신나고 또 에너지 있게 꾸며주실지 정말 기대가 많이 됩니다. 자, 그럼 지금 타카피 만나보시죠. 안녕하세요, 타카피입니다. 반갑습니다. 이 밤이 오면은 난 꼭 할 일이 있네. 그대와 함께 난 꼭 할 일이 있네. 사랑하는 그대와 두 손을 꼭 잡고서 밤하늘 별을 바라보는가. 쉽게 사랑도 주고 쉽게 헤어지지만 나 그대에게 많은 나의 별을 보여주는 것. 코 흘리던 시절부터 오래 꿈꿔오던 일, 이 꿈은 꼭 이루고 말래. 난 하늘에 취해 흔들리는 사람들 가끔 부럽기도 하지만 나 그대를 진정으로 사랑하니까 난 지켜준다네. 밤하늘만 있으면 돼, 별과 달만 있으면 돼, 그대만 있으면 돼. Just like a superstar. 밤하늘 없어도 돼, 별과 달 없어도 돼, 그대만 있으면 돼. Just like a superstar. 박수. 별은 보이지 않고 먹구름 맞네요. 아하, 울고 싶어라. 하늘이 너무 미워라. 하지만 그대 눈에 작은 별이 떠있네. 내 마음 작은 별이 되어라. Yeah, yeah, yeah. Hey, 스킨 남겨. 지켜준다네. 밤하늘만 있으면 돼, 별과 달만 있으면 돼, 그대만 있으면 돼.
발만 있으면 돼. 그대만 있으면 돼. Just like a superstar. 난 하늘 없어도 돼. 별과 달 없어도 돼. 그대만 있으면 돼. Just like a superstar. 안녕하세요. 타카피입니다. 너무 오랜만에 MBC 난장에 왔습니다. 너무 반갑고요. 앞으로 남은 시간 즐겁게 즐겨주시기 바랍니다. 록앤롤! 시, 고! 달려라! 방금 이 노래 많이 아시죠? 예, 이 노래가 처음에 2008년도에 시작했어요. 버전이 계속 바뀌는 것도 아세요? 잘 모르시죠? 2008년, 2009년, 2010년, 2011년 오늘 한 건 2011년 버전이에요. 그래서 태양을 느낀 적 있는가 해서 태양은 누구? 나고야의 태양, 선동열. 그죠? 바람을 느낀 적 있는가 해서 바람은 누구? 그렇죠. 불사조를 기억하는가 누구? 박철순. 헐크의 포효 누구? 맞아, 이만수. 그 다음 여우의 지혜 누구? 김재박. 야구가 인기가 없나 보네. 난 다 알 줄 알고 했는데. 예, 하긴 뭐 저야 뭐 야구를 좋아하는 사람이. 근데 그런 거 모르고 봐도 재밌죠 요즘은. 예, 여성분들도 이제 아시죠 룰 같은 거. 예전에 가면은 아 왜 막 뛰어당겨 막 도루 할 때 어 왜 막 뛰는데 사람 뭐 뭐야 이게 어려워 막 그랬는데 요즘은 다 알고 그러시더라고요. 그래서 참 재밌는 것 같아요. 이번에 들려드릴 노래는 이제 아까 저의 일상을 얘기한 노래 간이 문제야 예 막 예 술이 문제야라는 노래입니다. 술 줄입시다.
그랬을까? 근데 왜 그랬을까? 너한테 그럼 안 되는 걸 잘 알면서 왜 그랬을까? 왜 그런 말을 했을까? 다짐을 했어. 너에게 다짐을 했지만 술이 문제야. 그만한 로맨스 이기지도 못하면서 날 찢어놓네. 술이 문제야. 또 결국 술이야. 어두워 난 너 때문에 난 망가진다. 제정신이면 그런 짓은 못했었을 텐데 내 맘이 아냐 나의 모습이 아냐 죽이고 싶어 내 안에 날 죽이고 싶지 술이 문제야 그만한 로맨스 이기지도 못하면서 날 찢어놓네 술이 문제야 또 결국 술이야 어두워 날 너 때문에 두잔 마셔라 취할 때까지 석잔 넉잔 부어라 망가져보자 잊을 건 다 잊어라 그 예쁜 추억도 못난 건 다 버려라 어제부터 발끝까지 술이 문제야 그만한 로맨스 이기지도 못하면서 날 찢어놓네 술이 문제야 또 결국 술이 문제야 오늘도 난 너 때문에 망가지는데 네가 문제야 다 너 때문이야 오늘도 난 네 생각에 또 망가진다 감사합니다. 미친 듯이 몸부림쳐봐도 뒤로 가는 것 같은 나의 삶 시작은 있었었는데 끝이 안 보이는 너의 꿈 꿈이라는 날개를 달고 울지 못하는 맘 짙긴 날개를 붙잡고 눈물 흘리기를 십여년 아침이 밝아오면 솟아나리라 아 기다림을 알게 됐을 때 오늘은 그때의 날 오늘은 우리의 날
비싼 날이라 기다림을 알게 됐을 때 당신과 나의 오늘은 그때의 날 오늘은 우리의 날 어제보다 아름다워진 당신과 나의 날 스미터까지 차오르는 순간 그 순간 My glory day 오늘은 그때의 날 감사합니다. 난장은 영원했으면 좋겠습니다. 저희 이번 새 앨범 타이틀곡 Let It Rain 덥죠? Let It Rain 비가 와야 됩니다. 올 때는 많이 오길 바라며 마지막 곡하고 물러가겠습니다. 다 카피였습니다. 록앤롤. let it rain, 비아비를 내려줘 한순간 꿈처럼 사라질게 흘려보는 사랑은 돌아오지 않는다 떠나간 마음은 기억에 접혀들어 웃어도 소리 없이 눈물은 바람 없이 하여 사랑은 변하겠지만
비춰줄 거야. 젖은 맘, 젖은 눈, 젖은 입술을 닫고 내가 널 지켜줄 테니. 오늘은 나 너무나도 기분 좋은 날. 외롭지만 슬프지만은 않아. 나쁘지 않아. 그대를 찾아 떠나는 작지만 강철 같은 내 맘. 그대 제발 알아주세요. 없는 걸 안 알아. 흐른 눈물 막으면 사방팔방 막 나가려. 정말로 안 된다면은 아무리 생각해도 안 된다면은 그대 보내드려. 소리질러. 오늘은 나 너무나도 기분 좋은 날. 외롭지만 슬프지만 나는 나쁘지 않아. 그대는 떠나셨지만 뒤도 안 돌아보고 가셨지만은 오늘 슬프지가 않네요. 오늘 아프지가 않아요. 오늘 너무 기분 좋은 날. 감사합니다. 다 가볍죠. Bye bye. I love dancing. I love dancing. Rock and roll. Dancing. Number one. Number one. Number one. Number one. Number one. Number one. Number one.
number one 난장 baby. Rockin' on 난장 baby. Thank you.